సాయి కృష్ణ అండ్ ఫ్రమ్ యాదాద్రి డిస్ట్రిక్ట్. నాకు హాస్పిటల్కి ఎందుకు అడ్మిట్ అయ్యానంటే బ్రీతింగ్ ప్రాబ్లం ఉండే. బ్రీతింగ్ ప్రాబ్లంతో పాటు ఇట్లా నోస్ డీవియేషన్ కూడా ఉండే. అందుకని నేను గూగుల్లో చూసి హాస్పిటల్కి వచ్చాను. అప్పుడు డైరెక్ట్ నేను ఈ మేడంని కన్సల్ట్ అయినా, గ్రీష్మా మేడంని, అమృత ఏంటి హాస్పిటల్ గ్రీష్మా మేడం. అయితే మేడం చూసింది అంత బాగుంది. బ్రీతింగ్ ప్రాబ్లం అయితే నువ్వు క్లోజ్డ్ సర్జరీ చేయించుకో, అంత ప్రాబ్లం సెట్ అయిపోతుంది అని అన్నారు. లేదు మేడం, నాకు నోస్ కొంచెం డీవేట్ ఉంది, అది కూడా కరెక్ట్ కావాలంటే ఓపెన్ రీనోప్లాస్టీ చేయించుకో, అట్లయితే నీకు అంత పర్ఫెక్ట్గా ఉంటుంది అని. సరే అని ఓకే అని జాయిన్ అయ్యాం. 1 day బిఫోర్ అడ్మిట్ అమ్మన్నారు. అడ్మిట్ అయ్యాము. అడ్మిట్ అయినాక కూడా వీళ్ళంతా బాగానే తీసుకున్నారు, హాస్పిటల్లో స్టాఫ్ అంతా. సర్జరీ కూడా బాగా అయింది. మేడం చెప్పింది ఇట్లా కొన్ని ప్రికాషన్స్ ఇచ్చింది, ఇట్లా వేయొద్దు, గట్టిగా ఏం నవ్వద్దు, తినొద్దు అని. సో అవి కరెక్ట్ ఫాలో అయ్యాను. ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి అమృత ఏంటి హాస్పిటల్ని రికమెండ్ చేస్తాను.